เด้เสี่ยวคักบ่ ครับ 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 มื้อนี้พาเสี่ยวเลื่อมมาเที่ยวศาลา ตั้งอยู่ที่โง่นหินพี่น้อง หินสองก้อนได๋ ตั้งไว้นี่ ศาลานี่หินสองก้อนได๋ แล้วก็มีพระนอนบักใหญ่นี่นอนจึงครึ่ง นี่ อยู่บริเวณอ่างเก็บน้ำห้วยทราย หรือว่า วัดห้วยทราย บ้านห้วยหีบ บ้านห้วยหีบ นาสีนวลล่ะ นี่เขาเจ้าเว้าได้หม่องนี้ ผู้ข้าปาคำมาชมมื้อนี้ พามาชมความสวยงามรูปปั้นพญานาค บริเวณวัดห้วยทราย บ้านห้วยหีบ นาสีนวล พาเสี่ยวเฮยเกยหน้าผากมาเที่ยวมาชมมื้อนี้เนาะ เสี่ยวเนาะ นี่ คำบ่ชวนมาก็คือสิบ่เห็นเนาะ เสี่ยวเนาะ บ่เห็น คำบ่ชวน โอ้ กองเพลก็บักใหญ่จึงครึ่งเด้อผู้ คุณสี่ตีนก็มีได้ผู้นอนอยู่ นี่แหละคือวัดห้วยทราย บ้านห้วยหีบ นาสีนวลล่ะนี่ โอ้ เดี๋ยวไปทางใต้ก็สิได้อันหม่องเขาเจ้าย่างจงกรมได้นะ ตัวเป็นแถวนะ คือเส้นทางเดินจงกรม ยุบหนอพองหนอได้ จักอาจารย์ได้ดอกสร้างแปลงไว้อันนี้ วัดนี่ก็บ่จักดอกไผสร้างไผแปลง แต่ผู้ข้าปานคำมาชมฮะ มื้อนี้พามาชมวัดวาอารามเพิ่น ยังเจ้าอาจารย์ได้เป็นเจ้าของวัดก็บ่จักได้ แต่ว่าหรูหรางามเด้ เบิ่งแล้วนี่สร้างสิหมดหลายล้าน เบิ่งแล้วนี่ นี่แหละพี่น้อง วัดสวยงาม ครั้งแรกแต่โอ้ ฝีมือที่เขาเจ้าได้ปูกระเบื้องนี่ก็ปูไปตามลักษณะหินเนาะ นี่เบิ่งนี่ ปูไปตามหินในท่านนี่เบิ่งนี่ ฝีมือนะนี่ ปูกระเบื้องนี่ก็นี่ได้การ ได้การ อันนี้ก็มันเป็นสองก้อนนะพี่น้องเอ้ยนี่ ทางซ้ายนี่ก็ก้อนหนึ่งนะ นี่ หินสองก้อนเนี่ยเขาเจ้าปลูกศาลาไว้ บริเวณวัดอ่างเก็บน้ำห้วยทราย บ้านห้วยหีบ บ้านห้วยหีบ นาสีนวลนี่ สงสัยสิขึ้นเป็นตำบลใดก็บ่จักได้ บ่จักแต่ว่าบ้านห้วยหีบพี่น้องนี่ ข้าปาทองคำพาชมมื้อนี้ ได้เอาภาพบริเวณในวัดวาอารามมาให้เบิ่งมาชม คุณสี่ตีนเพิ่นก็ย้านเฮาเด้อ เพิ่นก็ย้านเฮาเด้อ อะไรครับ ไปหยัง บ่ โอ้ ด้านหลังเด้อพี่น้อง ด้านหลังนั่นนี่ ด้านหลัง ด้านหลัง มีหมดได้ ห้องน้ำห้องในเพียบ โอ้โห ห้องสุขานี่ นี่แหละคือ วัดอ่างเก็บน้ำห้วยทราย บ้านห้วยหีบ นาสีนวลแหละนี่ มื้อนี้ปาทองคำพาชมพามาเที่ยวศาลาเด้ วัดถ้ำภูผา บรรยากาศคักพี่น้องนี่ ฝีมือ ฝีมือ บ่มีไผหาวเรื่องสร้างเรื่องแปลง รูปปั้นเขาเจ้างาม อันนี้ดอกไม้พลาสติกเด้นี่ ดอกไม้พลาสติกเด้ งามปะโถนี่ แสดงว่าวัดนี่ก็บ่แม่นธรรมดา ยามบุญยามทานก็สิจัด จับจือเบิ่งแล้วนี่ ยามมีงานมีบุญก็นี่ นี่นะคือวัดอ่างเก็บน้ำห้วยทราย บ้านห้วยหีบ นาสีนวลนั่นนี่ ผู้ข้าปาทองคำพาชมมื้อนี้ พามาชมวัดวาอารามก็บ่เบิ่งพระสวยงามพี่น้อง